హాయ్ ఫ్రెండ్స్, ఇప్పుడు డెమో చూసారు కదా! ఆ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. అంతకంటే ముందు వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్‌ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి ఫ్రెండ్స్. సో, ఫుల్ సాంగ్‌తో చూడాలి అంటే మన టెలిగ్రామ్ గ్రూప్‌లో జాయిన్ అవ్వండి. అక్కడ నుంచి ఫుల్ సాంగ్‌తో వీడియో చూడొచ్చు. లేదా ఇన్‌స్టాలో ఫాలో చేస్తే అక్కడ కూడా ఫుల్ సాంగ్‌తో వీడియో వస్తుంటది. తప్పకుండా ఫుల్ సాంగ్‌తో చూడండి ఫ్రెండ్స్. సో, ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో, ఫ్రెండ్స్ బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో, ఇప్పుడు దీనికి ఫోటోస్ యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా అండ్ బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో, ప్రతి ఫోటోకి సేమ్ ప్రాసెస్. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో, చివరి వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది. కంప్లీట్‌గా ఇలాగే 1 బై 1 మొత్తం ఫోటోస్‌ని ఇలాగే యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా అండ్ బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో, లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. మొత్తం ఫోటోస్‌ని ఇలాగే యాడ్ చేసుకోండి. సో, ఫ్రెండ్స్ నేను కొంచెం స్కిప్ చేసి మొత్తం ఫోటోస్‌ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో, ఫ్రెండ్స్ మొత్తం ఫోటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో, ఇప్పుడు దీనికి ఫోటోస్ యాడ్ చేసుకోవాలి. సో, దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో, ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్, థర్డ్ 3 ఫోటోస్ ఉంటాయి. ఒక్కొక్కటి క్లియర్‌గా ఎక్స్‌ప్లెయిన్ చేస్తా. వీడియో సింపుల్‌గా ఉంటుంది. ఈజీగా అయిపోతుంది. ఫోటోస్ ఎక్కువ ఉంటాయి. ఎఫెక్ట్ మాత్రం సింపుల్‌గా యాడ్ చేసుకోవచ్చు. సో, ముందుగా ఫస్ట్ ఫోటో ఉంది కదా! దీన్ని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో, ఇప్పుడు మధ్యలో ఫోటోస్ ఉంటాయి. 2 ఫోటోస్. సో, మధ్యలో 2 ఫోటోస్‌కి మాత్రమే యాడ్ చేసుకోవాలి. సో, ఇక్కడ 11 సెకండ్, 5 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో, ఈ ఫోటో పేస్ట్ చేసి మళ్ళీ దాని తర్వాత వచ్చే ఇంకో ఫోటో పేస్ట్. 2 ఫోటోస్ పేస్ట్ చేశారు కదా! బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో, ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో, ఇప్పుడు కంటిన్యూ ప్రాసెస్ ఉంటుంది. సో, ఫస్ట్ ఫోటో ఉంది కదా! దీన్ని పేస్ట్ చేసుకోండి. సో, మళ్ళీ సెకండ్ ఫోటో పేస్ట్. సో, కంటిన్యూగా 1 బై 1 మధ్యలో ఇప్పుడు యాడ్ చేసుకున్నాం కదా! ఆ ఫోటో వరకు కంటిన్యూగా ఒక్క ఫోటోని మిస్ కాకుండా కంటిన్యూగా యాడ్ చేసుకోవాలి. సో, కంటిన్యూ ప్రాసెస్. ఒక్క ఫోటోని మిస్ కాకుండా ఒక్కటే ప్రాసెస్ ఉంటది. ఇలా 1 బై 1 చివరి వరకు ఆ ఫోటో యాడ్ చేసుకున్నాం కదా! ఇంతకుముందు ఆ ఫోటో వరకు కంటిన్యూగా యాడ్ చేసుకోండి ఫ్రెండ్స్ ఇలా. సో, నేను స్కిప్ చేసి చూపిస్తున్న మీరు మాత్రం కంటిన్యూగా యాడ్ చేసుకోవాలి. సో, ఇదే ప్రాసెస్ ఉంటది. ఒక్క ఫోటోని మిస్ కాకుండా కంటిన్యూగా యాడ్ చేసుకోండి. ఒక్క ఫోటోని కూడా వదలకండి. సో, లాస్ట్ ఇక్కడ 10 సెకండ్, 8 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోవాలి. సో, ఈ ఫోటో వరకు యాడ్ చేసి మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో, ఇప్పుడు మూడవ ఫోటో ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు ఇక్కడ 13 సెకండ్, 19 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో నుంచి యాడ్ చేసుకోవాలి. సో, 13 సెకండ్, 26 మిల్లీ సెకండ్ దగ్గర పేస్ట్ చేసుకోండి. సో, ఇది కూడా సేమ్ ప్రాసెస్ ఇక్కడ నుంచి కంటిన్యూగా మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోవాలి. సో, ఇలా కంప్లీట్‌గా లాస్ట్ వరకు ఒక్కటే ప్రాసెస్ ఉంటది. కంప్లీట్‌గా ఇలాగే యాడ్ చేసుకుంటూ చివరి దాకా వెళ్ళండి ఫ్రెండ్స్. ఇలా కంప్లీట్ అయ్యే వరకు ఒక్కటే ప్రాసెస్ ఉంటది. మొత్తం ఫోటోస్‌ని ఇలాగే చివరి వరకు 1 బై 1 చివరి వరకు యాడ్ చేసుకోండి. ఒక్క ఫోటోని మిస్ కాకుండా కంటిన్యూగా యాడ్ చేసుకోవాలి ఫ్రెండ్స్. సో, చాలా ఫోటోస్ ఉంటాయి. కంటిన్యూగా లాస్ట్ వరకు 29 సెకండ్, 13 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోవాలి. సో, ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే ఫ్రెండ్స్. సో, చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్‌ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి ఫ్రెండ్స్. సో, ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్‌పోర్ట్ చేసుకోండి. థాంక్ యూ ఫ్రెండ్స్. థాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.